จบลงเป๋นตี้บระมวลไปเรียบร้อยแล้ว ก็มาปบปะอู้จ๋ากั๋นในรายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวงเป๋นประจ๋ำ 8 โมงเถิง 8 โมงเกิ่งโดยประมาณ เจ๊าวันนี้เป๋นเจ๊าวันปุ๊ดตี้ 10 เดือนกุมภาพันธ์ พุทธศักราช 2559 เริ่มต้นรายก๋านด้วยพุทธศาสนสุภาษิตประจ๋ำวันประจ๋ำเจ๊าวันนี้ นำเสนอพุทธศาสนสุภาษิตในบทตี้ว่า โยคาเวชายติง ปุริ โยคาเวชายตี ปุริ เนี่ย แปลว่าปัญญาย่อมเกิดเพราะความประกอบ ปัญญาย่อมเกิดเพราะความประกอบ ปัญญาก็หมายถึงความฮู้ ความเข้าใจ๋ ตี้มีเหตุมีผล ฮู้ดี ฮู้ชอบ ฮู้คุณ ฮู้โต้ษ ฮู้ว่าสิ่งไหนควรประพฤติปฏิบัติ สิ่งไหนควรตี้จะอู้จ๋าเจรจา สิ่งไหนตี้ควรจะกึ๊ดดีกึ๊ดชอบ เหล่านี้เป๋นต้น ก๋านได้มาซึ่งปัญญา องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสในเบื้องต้นว่า นึ่ง คือสุตมยปัญญา ปัญญาตี้ได้เกิดจากก๋านได้ฟัง ได้เฮียน ได้ศึกษา เล่าเรียน นะ ได้ฟังมาแล้ว ก็ต้องพิจารณา คือจินตมยปัญญา ก๋านใคร่ครวญไตร่ตรอง ว่าสิ่งตี้ได้เฮียน ได้ฟัง ได้ศึกษา ได้สนทนาปราศรัยมานั้น เป๋นสิ่งตี้มีเหตุมีผลหรือไม่ เป๋นคุณเป๋นโต้ษหรือไม่ ทำแล้วดีหรือไม่ อู้แล้วดีหรือไม่ เหล่านี้เป๋นต้น เมื่อพิจารณาแล้ว ปัญญาตี้สามคือภาวนามยปัญญา คือก๋านพัฒนาจิตใจ๋ของเฮา นะ หื้อมันปราศจากความยึดมั่นถือมั่น หื้อเข้าใจ๋ในความจริงของธรรมชาติ ตี้ฮ้องว่าธรรมนิยาม กฎของธรรมชาติ คุณงามความดี นะ สิ่งไหนตี้ควรประพฤติปฏิบัติ สิ่งไหนตี้ควรตี้จะได้ นะ เพิ่มเสริมเติมหื้อมันดี สิ่งไหนตี้ควรจะฮักษาหื้อมันดี เหล่านี้เป๋นต้น เพราะนั้นถ้าจะมีปัญญาต้อง นะ ขวนขวาย มีความเพียร มีความอดทน มีวิริยะอุตสาหะในก๋านตี้จะศึกษา ในก๋านตี้จะพัฒนาตั๋วเฮา พัฒนากาย นะ พัฒนาวาจา พัฒนาใจ๋ ย่อมตี้จะได้ปัญญาเกิดขึ้น ก็ฝากกับป้อแม่ปี้น้องได้พิจารณากั๋นในเจ๊าวันนี้ตวย กรมอุตุนิยมวิทยาได้รายงานพยากรณ์อากาศว่าบริเวณความกดอากาศสูงก๋ำลังแฮงตี้ปกคลุมบริเวณประเทศไทย มีก๋ำลังอ่อนลง ก็จะทำหื้อบริเวณประเทศไทยต๋อนบน เว้นแต่ภาคเหนือนะ เว้นแต่ภาคเหนือบ้านเฮา จะมีอุณหภูมิสูงขึ้น 2 ถึง 4 องศา นะ นอกจากนั้นภาคเหนือยังหนาวต่อไป ภาคอื่นนี่เปิ้นจะเริ่ม นะ ฮ้อนขึ้นละ สำหรับมรสุมตะวันออกเฉียงเหนือตี้มีก๋ำลังแฮงในขณะนี้ ปัดปกคลุมอ่าวไทยและภาคใต้เริ่มมีก๋ำลังอ่อนลง ก็จะทำหื้อคลื่นลมบริเวณอ่าวไทยมีก๋ำลังอ่อนลง และ นะ ในช่วงนี้ก็ฝนก็จะห่างหายไปในภาคใต้ แต่ว่าจะมี นะ คลื่น นะ สูง 2 ถึง 3 เมตร อันนี้ปู๊นนะ นะ ปี้น้องตัง นะ ติดฝั่งทะเลปู๊นนะ อ่าวไทยปู๊นละนะ สำหรับปี้น้องจาวภาคเหนือเจ๊าวันนี้เถิงเจ๊าวันพรุ่งนี้ อากาศหนาวเย็นต่อไปนะ อากาศหนาวเย็นต่อไปนะ ตุ๊เจ้าหลวงวัดม่อนแสนสุขจะเอาน้ำออกตากแดดเมื่อวันก็เอาออกตากหั้นนะ วันนี้นะยังหนาวอยู่ อุณหภูมิต่ำสุดอยู่ตี้ 8 ถึง 13 องศา อุณหภูมิสูงสุดวันนี้อยู่ตี้ 26 ถึง 30 องศา แต่ในยอดดอยและบริเวณ นะ บนดอยเนี่ยก็ยังมีอากาศหนาวจัด อุณหภูมิต่ำสุดอยู่ตี้ 1 ถึง 7 องศา เพราะฉะนั้นนะ ต้องนะ ตุ้มผ้ากั๋นต่อไปนะ อากาศหนาวเย็นเช่นนี้ หลายคนหลายท่านบอกว่า โอ้ บ่อยากไปตังใดละ ตุ้มผ้าอยู่บ้านดีกว่า ก็เป๋นก๋านดีเพื่อสุขภาพร่างกายตี้ดีของหมู่เฮาเนาะ กำวัดประจ๋ำวันในเจ๊าวันนี้ นำเสนอกำว่า สมบัตินะ บ่ใจ้สมบัติเมธานีนะ แต่ว่าสมบัติหมายถึงนะ ความถึงพร้อม ความครบถ้วน ความสมบูรณ์ ถึงพร้อม ตี้นี่ก็หมายถึง นึ่ง ถึงพร้อมด้วยสิ่งตี้ได้ ตี้ถึงด้วยดีนะ ถึงพร้อมด้วยทรัพย์สินสฤงคาร ถึงพร้อมด้วยสิ่งตี้มีอยู่ในสิทธิอำนาจของตั๋วเก่า ถึงพร้อมด้วยความพรั่งพร้อมสมบูรณ์ ในตางพระพุทธศาสนานั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสว่า ถึงพร้อมด้วยสมบัติสาม ก็ได้แก่ มนุษย์สมบัติ คือสมบัติในจั๊นมนุษย์ สวรรค์สมบัติ สมบัติในจั๊นสวรรค์ ฮ้องว่าทิพยสมบัติ และนิพพานสมบัติ คือสมบัติคือนิพพาน ประก๋านตี้สอง ในความถึงพร้อมหรือว่าครบถ้วนนั้น คือครบถ้วนของสังฆกรรม อย่างเช่น อุปสมบทเป็นต้น ตี้จะทำหื้อสังฆกรรมนั้นถูกต้อง ใจ๊ได้ มีผลสมบูรณ์นะ เหล่านี้เป็นต้น อันนั้นสมบัตินะ จึงหมายถึงความถึงพร้อม ความครบถ้วน ความสมบูรณ์ กำว่าสมบูรณ์นะ ตี้นี่ก็หมายถึงสมบูรณ์นะ ด้วยนะ ความดีงาม สมบูรณ์ด้วยศีล สมบูรณ์ด้วยธรรม อันนี้ก็เป๋นกำวัดประจ๋ำวันตี้นำมาฝากป้อแม่ปี้น้องได้พิจารณากั๋นในเจ๊าวันนี้ กำว่าสมบัติก็ฝากไว้ตวย ก่อนตี้จะไปอู้จ๋ากั๋นในเรื่องราวชาดกตางพระพุทธศาสนา สุวรรณวงศชาดก ก็มีข่าวประชาสัมพันธ์เพิ่มเติมจากท่านอาจารย์พระครูธีรสุตพจน์ ในรายการธรรมะเพื่อประชาชนตะกี้นะ วันตี้ 23 ถึง 25 กุมภาพันธ์ตี้จะถึงนี้นะ ตี้วัดสันต้นเปา ตำบลสันป่าเปา อำเภอสันทราย จังหวัดเจียงใหม่ ก็จะมีงานพระราชทานเพลิงศพ หลวงป้อพระครูปัญญาโรจนคุณ หรือว่าหลวงป้อคำอ้ายปัญญาธโร สิริอายุได้ 83 ปี๋ อดีตเจ้าอาวาสวัดสันต้นเปา อดีตเจ้าคณะตำบลสันป่าเปา อำเภอสันทราย ก็จะมีงานพระราชทานเพลิงศพในวันตี้ 25 กุมภาพันธ์ เวลา 15 นาฬิกา ในก๋านนี้ศิษยานุศิษย์โดยก๋านนำของท่านพระอาจารย์เจ้าอธิการประพันธ์ อัตตทันโต เจ้าอาวาสเจ้าคณะตำบล พร้อมด้วยป้อแม่ปี้น้องคณะศรัทธาศิษยานุศิษย์ในหลวงพ่อพระครูปัญญาโรจนคุณ หรือว่าหลวงปู่ครูบาคำอ้าย ก็ได้บอกบุญมา ก็ไปส่งสการ หลวงปู่หลวงพ่อเป๋นวาระสุดท้ายในวันตี้ 25 กุมภาพันธ์ตี้จะถึงนี้ เรื่องราวของสุวรรณวงศชาดก เมื่อตะวานี้ได้เล่ามาเถิงต๋อนตี้รุกขเตวดาได้นำพาเจ้าหญิงปูรณีมาปบกับพระมหาสัตว์เจ้า โดยตี้พระมหาสัตว์เจ้านั้นได้มาปบเจ้าหญิงปูรณี ตี้ก่ำลังทรงบรรทมด้วยความเหน็ดเหนื่อยปืนต้นไม้ไฮ หลังจากนั้นเมื่อได้ประสบพบเจอกั๋น ตังสองก็มีความ เปิ้นฮ้องว่าเป๋นบุพเพสันนิวาส เกิดความรักกั๋นขึ้นมา พระมหาสัตว์เจ้าได้ตรัสถามเจ้าหญิงปูรณีว่าเป๋นใผมาจากไหน เจ้าหญิงก็ได้เล่าความตั้งแต่ต้นมาจ๋นเถิงได้ปบกับพระมหาสัตว์เจ้า พระมหาสัตว์เจ้า เจ้าชายสุวรรณวงศ์ ทรงทราบ ก็โสมนัสยินดี จึงได้ตรัสจวนเจ้าหญิงว่า นะ เดินทางไปตวยกั๋น เพราะในขณะนี้ นะ เราและบรรดาไพร่พลนั้น ได้ตั้ง นะ ก๋องทัพ นะ อยู่ตี้ในป่า แล้วก็จะได้ปิ๊กไปยังบ้านยังเมือง นะ พระมหาสัตว์เจ้าจึงได้เจิญเจ้าหญิง นะ ปูรณี นะ เสด็จขึ้นบนหลังม้าอาชาไนย แล้วก็ได้เสด็จปิ๊กไปยังเมือง นี่ ปิ๊กไปยังเมืองของพระองค์ ก็คือเมืองของพระมหาสัตว์เจ้านั่นเอง เจ้าหญิงปูรณีจึงได้ตวยเสด็จพระมหาสัตว์เจ้า ปิ๊กไปยังเมือง นะ ไจยวงศนคร นี่ ปิ๊กไปยังเมืองไจยวงศนคร เมื่อกล่าวถึงพระเจ้ายัสสกะ ซึ่งเป็นพระราชบิดาของเจ้าหญิงปูรณี ในครั้งตี้พระองค์ทรงเสวยเมรัยคือสุราจ๋นเมามาย แล้วก็ได้ต่อว่าต่อขานเจ้าหญิง เพราะว่าบ่ออกไปว่าราชการตวย ทุกครั้งนั้น เมื่อพระเจ้ายัสสกะไปว่าราชการด้วยความเมามายจากเมรัย เจ้าหญิงก็จะเสด็จตวยไปทุกครั้งตั้งแต่น้อย แต่พอมาเตื้อเดียวก็โดนด่าโดนว่า เจ้าหญิงจึงได้หนีออกจากเมือง พอพระเจ้ายัสสกะพระราชบิดาของเจ้าหญิงปูรณีได้ส่างเมาแล้ว ก็ได้เกิดเติงหาธิดาขึ้นมาทันที จึงได้รับสั่งหื้อบรรดานางสนมตังหลายไปเซาะหาเจ้าหญิง ซึ่งเป๋นธิดาก็บ่ปบ ก็ไปเซาะในสวนอุทยานก็บ่ปบ ไปเซาะตี้ไหนก็บ่ปบ นี่ พระเจ้ายัสสกะก็เกิดความ เนี่ย บ่สบายพระทัยขึ้นมาว่า ต๋อนนี้ เนี่ย ลูกไปตางใด เนี่ย พระองค์ก็ทรงโศกะปริเทวทุกข์ โดยตรัสว่า ลูกเอ๋ย เนี่ย แม่อยู่ข้างหลังหันแต่ราชวังวิเวกสงัด เนี่ย บ่หันลูกเลย เนี่ย ป้อกับแม่นี้โศกะปริเทวทุกข์ อุปมาเหมือนกับแม่นกอันนายพรานนำลูกไป ลูกอยู่ตี้ไหน เนี่ย ทั้งสองพระองค์คือพระเจ้ายัสสกะ และก็พระมเหสี เนี่ย ก็เกิดความโศกะปริเทวทุกข์ขึ้นมา ป้อแม่ปี้น้องหุ้นส่วนธรรมตังหลาย นี่แหละคือสิ่งตี้ทำหื้อสติสัมปชัญญะต้องมีตลอดเวลา ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสว่า สิ่งเหล่านี้ทำหื้อเสียสติได้ นี่แหละนะ เพราะนั้นก็เป๋นตั๋วอย่างอย่างนึ่งว่า คนเรานั้นถ้าบ่มีสติสัมปชัญญะคือความระลึก และก็มีปัญญาในขณะตี้ก่ำลังกึ๊ด ก่ำลังอู้ ก่ำลังทำ พอผิดพลาดไปแล้ว นะ ก็ทำหื้อกลับมานั่งเสียใจ๋ภายหลัง ดังเช่นพระเจ้ายัสสกะ ผู้เป๋นพระราชบิดาของเจ้าหญิงตี้ถูกเมรัยครอบงำจิตใจ๋นั่นเอง เมื่อ นะ เป๋นเช่นนั้นก็เกิดความตุ๊กข์ พระองค์ นะ จึง นะ ได้สั่ง นะ หื้อ นะ บรรดานางสนมและคนตังหลายไปเซาะหาเจ้าหญิง นี่ ไปเซาะหาเจ้าหญิง นะ จ๋นกว่าจะปบ นี่นะ ป้อแม่ปี้น้องส่วนธรรม เมื่อกล่าวเถิงเมืองไจยวงศานคร ซึ่งเป๋นบ้านเกิดเมืองนอนของพระมหาสัตว์เจ้า ซึ่งมีพระเจ้าจิตตวงศ์เป๋นพระราชา พระเจ้าจิตตวงศ์นี้ก็คือพระเจ้าอาของพระมหาสัตว์เจ้านั่นเอง นะ ตี้ได้ขึ้นครองราชสมบัติ พระเจ้าจิตตวงศ์เนี่ย หลังจากตี้เจ้าชายสุวรรณวงศ์ พระมหาสัตว์เจ้าได้ทูลลา นะ เสด็จไปแอ่วในป่า นะ แล้ว นะ เป๋นระยะเวลา 3 เดือน นะ ก็ทรงทราบว่าพระมหาสัตว์เจ้านั้น นะ ได้รัตนกุมารี นะ ได้รัตนกุมารี นะ มาเพื่อตี้จะอภิเษกสมรส จึงอยากจะทอดพระเนตรตั๋วของเจ้าหญิงปูรณี จึงได้รับสั่งหื้อตวยเจ้าหญิงปูรณีมาเฝ้าเพื่อตี้จะทอดพระเนตร เมื่อพระเจ้าจิตรวงศ์ได้ทอดพระเนตรหันเจ้าหญิงปูรณี ซึ่งมีความงามดุจดั่งนางเทพอัปสรในสรวงสวรรค์เนี่ย ก็เลยเกิดความ นะ ชอบพระทัย นะ ขึ้นมา นะ อันความกำหนัดเข้ากระตุ้นเตือนพระหฤทัย ทรงดำริอยากได้ปูรณีมาเป๋นมเหสี นี่ ป้อแม่ปี้น้องสวนธรรม เนี่ย คนงามอยู่ตี้ไหนใผก็ฮักอยู่นะ เป๋นอย่างนั้นลอนะ เพราะนั้นก็เลยใจ๋เนี่ยกิเลสเกิดละนะ เกิดทันทีนะ เมื่อรักโลภโกรธหลงนะ เกิดขึ้นกิเลส ก็กึ๊ดอยากจะฆ่านะ พระมหาสัตว์เจ้าเพื่อตี้จะแย่งชิง นี่ ปูรณีนะ ผู้มีความงามนะ มาเป๋นของตั๋วเก่า พระเจ้าจิตรวงศ์ก็ทรงดำริกึ๊ด เอ จะทำจาใด จึงจะได้นะ จึงจะได้ปูรณีมาเป๋นผู้ครอบครองนี่นะ จะได้ครอบครองเจ้าหญิงปูรณีเนี่ย ก็เลยออกอุบาย นี่ ออกอุบาย นะ ว่าจะหาวิธีก๋านในก๋านตี้จะฆ่าพระมหาสัตว์เจ้า เจ้าหญิงปูรณีเมื่อเข้าเฝ้าแล้ว หันท่าหันทางพระเจ้าจิตรวงศ์เนี่ย มาเลียบๆ เคียงๆ เนี่ย ก็เอ๊ะ สงสัย จึงได้ทูลลา แล้วก็ไปถวายความทั้งหมด หื้อกับพระมหาสัตว์เจ้าได้ฟังว่าวันนี้ นะ พระเจ้าอา คือพระเจ้าจิตรวงศ์เนี่ย นะ ได้ฮ้องไปเฝ้า แล้วก็ได้แสดงอาก๋าน นะ หรือว่ากิริยาท่าทางตี้เหมือนว่าอยากจะได้ตั๋วเจ้าหญิงไปเป๋นมเหสี นี่ พระมหาสัตว์เจ้าได้ฟังเช่นนั้น นะ จึงได้เสด็จ นะ เข้าไปเฝ้าพระเจ้าจิตรวงศ์ เพื่อตี้จะได้ดูท่าทาง หรือว่า นะ ความในใจ๋ของพระเจ้าอา เมื่อพระมหาสัตว์เจ้าซึ่งอยู่ในฐานะของอุปราช ไปเฝ้าพระเจ้าจิตรวงศ์ พระเจ้าจิตรวงศ์ในฐานะพระเจ้าอาจึงทรงตรัสว่า สุวรรณวงศ์ นะ อาเนี่ยขอปูรณี นะ ซึ่งเป๋นแฟนเธอเนี่ย นะ มาหื้อเฮาเต๊อะ นะ เพราะว่าอาเนี่ยจะอภิเษก นะ สมรสกับปูรณีเพื่อหื้อเป๋นมเหสี โดยก๋านแลก นะ จะมอบเจ้าหญิงสุจิตรา ซึ่งเป๋นราชธิดาของพระเจ้าอาเนี่ย หื้อแก่สุวรรณวงศ์แตนปูรณี พระมหาสัตว์เจ้าได้ฟังอย่างนั้น จึงกราบทูลว่า ข้าแต่มหาราชเจ้า ซึ่งพระองค์ทรงปริพาชมาทั้งนี้ยังหาควรไม่ นะ เพราะว่าไม่สมควร พระองค์นั้นก็มีพระมเหสีแล้ว มีครอบครัวแล้ว เป๋นต้น นะ พระเจ้าจิตรวงศ์ก็ทรงนิ่งไป นะ นิ่งไป หลังจากนั้นพระมหาสัตว์เจ้าจึงได้ทูลลาเลยละ นะ พระเจ้าจิตรวงศ์ นะ ก็เลยมาครุ่นคิดดำริในพระทัย ว่า เอ๊ะ จะหาวิธีก๋านใด กึ๊ดอุบาย นะ ก็ยังบ่ลดละความพยายามนี่นะ ป้อแม่ปี้น้องคนสวนธรรม นะ เมื่อกึ๊ดอุบายได้แล้ว จึงได้รับสั่งหื้อไปฮ้องเจ้าชายสุวรรณวงศ์มหาสัตว์เจ้ามาเฝ้าแถม เมื่อพระมหาสัตว์เจ้าไปเฝ้า นะ พระเจ้าจิตรวงศ์เนี่ยก็ตรัสว่า สุวรรณวงศ์หลานรัก พยดาฮักษาพระนคร โคตรตั๋วหลานนะ นะ โคตรตั๋วหลาน นะ เทพพยดาอันฮักษาพระนคร นะ ต้านโกรธตั๋วต้าน นะ ตี้ทำหื้อนางสุจิตรา นะ แล้วก็โกรธ แล้วก็เลยไปบันดาลหื้อสุจิตรา ลูกของเฮาเนี่ย บ่สบายขึ้นมา บ่สบายขึ้นมา อันนั้นวิธีก๋านในก๋านตี้จะทำหื้อเทพพยดาหายโกรธนั้น ก็มีวิธีก๋านก็คือ จะต้องไปเอาดอก นะ ดอก นะ ไม้ตี้เมืองพญานาค คือดอกกะมุด นะ เอามาทำเป๋นยา นี่ แล้วก็เอามาปู๋จา นี่ เตวดาตี้ฮักษาพระนคร บ่เช่นนั้น นะ สุจิตราก็จะเถิงแก่กาลกิริยาคือต๋ายนั่นเอง นี่ อันนั้นพระเจ้าอาเนี่ยบ่ฮู้จะเปิ้งปิงใผละ มีแต่หลานเต้าอั้นตี้สามารถจะไปนำดอกไม้จากเมืองนาคพิภพมาปู๋จาเทพพยดาได้ พระมหาสัตว์เจ้าได้สดับตรับในสิ่งตี้พระเจ้าจิตตวงศ์ เซิ่งเป๋นพระเจ้าอา ได้ตรัสออกมา ก็ฮู้ทันทีว่า นะ พระเจ้าจิตตวงศ์นั้น กึ๊ดอุบายตี้จะเอาปูรณี นะ เซิ่งเป๋นมเหสีของพระมหาสัตว์เจ้าเนี่ย นะ เมื่อเป๋นเช่นนั้น พระมหาสัตว์เจ้าจึงทูลตอบพระเจ้าจิตตวงศ์ไปว่า ข้าพระองค์ขอเวลาสัก 7 เดือนได้ก่อ นะ ข้าพระบาทจะไปนำดอกกะมุดมาหื้อ แล้วจะได้มาปู๋จาเทพพยดาตี้ฮักษาพระนครหื้อหายโกรธ แล้วจะได้ฮักษาเจ้าหญิงสุจิตราธิดาของพระองค์หื้อหายจากอาก๋านเมื่อยไข้ แสดงว่าเจ้าหญิงสุจิตรานี่บ่อาบน้ำก้านะ เลยเป๋นหวัดเนี่ย หลังจากนั้นพระมหาสัตว์เจ้าก็ได้นำความนี้ไปเล่าหื้อเจ้าหญิงปูรณีได้ฟัง เมื่อเจ้าหญิงปูรณีทราบความอย่างนั้น จึงได้ทูลต่อผู้เป๋นพระสวามีไปว่า มหาราชเจ้า ถ้าพระองค์จะเสด็จลงไปยังนาคพิภพ พระองค์จงเอาพระขันวิเศษเล่มนี้ ตี้ข้าพระบาทได้มาจาก นะ ท่านพระอาจารย์คือพระดาบส แล้วหลังจากนั้นเจ้าหญิงก็ได้สาธยายคุณสมบัติของดาบวิเศษเล่มนั้น หื้อกับผู้เป๋นพระภัสดา นะ ได้ฮู้เถิงคุณ นะ เถิงอานุภาพของดาบวิเศษ นะ พระมหาสัตว์เจ้าก็ได้ดาบวิเศษแล้ว จึงได้ไปทูลลาพระมารดา นะ แล้วก็เล่าความทั้งหมดว่าจะต้องไปยังนาคพิภพ โดยตี้เป๋นแผนก๋านของพระเจ้าอา พระราชมารดาของพระมหาสัตว์เจ้า ก็คือ นะ พระนางสุวรรณวงศาเนี่ย นะ ได้ทราบความแล้วเนี่ย ก็ทรงกริ้ว นะ พระเจ้าจิตตวงศ์ นะ โดยทรงตรัสว่า พระราชาผู้โหดร้ายกาลี ไฉนมาใจ๊ลูกของเฮาไปยังนาคพิภพ ลูกของเฮานั้นจะต้องไปเอาดอกกะมุดมา นะ ในนาคพิภพอยู่ตรงไหนบ่ฮู้ นะ อาจจะมีอันตรายมากมาย เป๋นเช่นนี้ จะทำหื้อลูกเรานั้นได้รับอันตราย บ่ดีหาเลย นะ นะ พระเจ้าอาของลูกเฮาเนี่ย พระนาง นะ สุวรรณวงศา ก็ทรงโกรธ นะ โกรธพระเจ้าอาของพระมหาสัตว์เจ้า เรื่องราวจะเป๋นจาใด พระมหาสัตว์เจ้า จะได้ดอกไม้ติ๊บมาหรือไม่ หรือจะมีเหตุก๋ารณ์แบบไหนเกิดขึ้น นะ หรือเจ้าหญิงปูรณีจะต้องตกระกำลำบากหรือไม่ ในเงื้อมมือของพระเจ้าจิตตวงศ์ อันนี้ต้องติดต๋ามฮับฟังกั๋นต่อไปในวันพรุ่งนี้ ก่อนจากกั๋นไปนั้น ป้อแม่ปี้น้องส่วนธรรม ในช่วงนี้ตี้วัดม่อนแสนสุข เปิ้นก่ำลังแป๋งอู่ข้าวอู่น้ำอยู่นะ ตุ๊เจ้าหลวงก็ โอ้ นะ พยายามตี้จะเร่งสร้างเร่งแป๋งเพื่อตี้จะหื้อเป๋นตี้ในก๋านประกอบ นะ โภชนะอาหารเนาะ เพราะฉะนั้นก็ไปร่วมทำบุญกั๋นได้ตี้วัดม่อนแสนสุขนะ ส่วนตี้วัดสันทรายหลวงนั้น วกมาหน้อยนึ่งนะ ก็ก่ำลังอยู่ในช่วงก๋านบูรณะปฏิสังขรณ์วิหาร และในวันตี้ 4 มีนาคมตี้จะเถิงนี้ ก็จะมีพิธีวางศิลาฤกษ์ในก๋านตี้จะก่อสร้างห้างแป๋ง นะ เจดีย์ นะ พระพุทธรัตนเจดีย์ สมรักษ์บุญทวีศรีสันทรายหลวง เพื่อตี้จะได้ นะ ทดแทน นะ ในองค์เดิม ซึ่งก็มี นะ ความทรุดโทรม นะ เกิดขึ้น ก็จะมีก๋านบูรณะ และก็ได้สร้างแป๋งขึ้นมาเพื่อเป๋นตี้ไหว้ตี้สักการะปู๋จาถวายไว้ในบวรพระพุทธศาสนาต่อไป วันนี้เวลาเสี้ยงแล้ว อาตมาภาพนำรายการจากไปก่อน ปบปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจงบังเกิดมีแด่ทุกท่าน ขอเจริญพร